ลงานในมื้อนี้ ผลงานในมื้อนี้ พี่น้องเอ้ย หาปูหาปลา พอได้อยู่ได้กิน ในครอบในครัวเฮา อันนี้ปลาตัวเป็นอันนี้ ปลาดุก ปลาค่อ ตัวนี้เอาไว้กินเฮิงตัวนี้ ปลาก็บ่ใหญ่เลยเนาะ ปลาบ้านนอกบ้านนาเฮา แต่ว่าก็พอได้กิน ถ้าไปหาก็บ่ขาดดอก บ่ขาดอยู่ขาดกิน ปลาขาวก็สิพอส่ำนี้แหละนี่ ปลาขาว ปลาขาวน้อย ปลาขาวนาเฮา ปลาธรรมชาติ ตัวนี้เป็นปลากรม ปลากรม ปลาดุก ปลาค่อ ประมาณ 20 กว่าตัว แต่มันก็บ่เป็นปลาใหญ่ มีแต่ปลาน้อยเนาะ ปลาห้ามๆ นี่นะ ปลาดุก ปลาค่อตัวนี้ มีปลาขาว อยู่หากินกันประมาณนี้พี่น้องเอ้ยเนาะ ถ่ายทำให้เบิ่งการวิถีชีวิตของเฮา หาอยู่หากินตามลำห้วยลำฮ่อง อันนี้มาฮอดเฮือนฮอดซานเรียบร้อยเนาะ บัดนี้ค่ำมืดเป็นที่เรียบร้อย มื้อใหม่พ้อกันใหม่ ไปหาอยู่หากินก็บ่ได้ถ่ายทำให้เบิ่งพี่น้องเอ้ย เฮ็ดอยู่เฮ็ดกินก็กินแบบฟ้าวฟั่งเนาะ ปั้นกินเลย จี่ปลาก็ปั้นกิน บ่ได้ถ่ายทำ มันเปื้อน โตเปียกแล้วก็บ่ได้ถ่ายทำ มาถ่ายอยู่เฮือนให้เบิ่งว่าผลงานที่ได้มาสิประมาณนี้แหละพี่น้องเอ้ย